హాయ్ గాయస్, ఈరోజు మనందరం మా ఊరిని డ్రోన్ వ్యూలో చూద్దాం. మాది పెదమాచనూరు గ్రామం, మరిపాడు మండలం, నెల్లూరు జిల్లా. మాది ఒక చిన్న పల్లెటూరు. మా ఊరిలో ఒక 100 లోపల మాత్రమే కుటుంబాలు నివసిస్తాయి. ఇక్కడ చూసినట్లయితే అన్ని ఇళ్ళు కూడా మిద్దెలు ఉంటాయి. మధ్యలో పచ్చగా చెట్లు కనిపిస్తున్నాయి. అవేయో బాగా పచ్చని వాతావరణం, చల్లని వాతావరణం సృష్టించడానికి నాటుకున్న చెట్లు అని అనుకుంటే పొరపాటు. అవన్నీ చిల్ల చెట్లు. ఇలా అన్ని ఇళ్ళు కూడా ఒక క్రమ పద్ధతిలో బాగా విశాలమైన రహదారులతో నిర్మించబడినటువంటి గ్రామం మాది. ఆ రోడ్డుకి పై వైపున విశాలంగా ఖాళీగా కనిపిస్తున్నటువంటి ప్రదేశం మా క్రికెట్ గ్రౌండ్. అక్కడ సంక్రాంతి సంబరాలు చాలా బాగా జరుగుతాయి. ఇంకా ఇది మా గ్రామంలో ఇల్లు. ఈ పచ్చటి వాతావరణంగా చూసినట్లయితే కోనసీమ అందాలనుకుంటే పొరపాటాను. అవి మొత్తం కరపన చెట్లు, వాటిని చిల్ల చెట్లు అంటారు కదా, అవి. ఇది మా ఊరి రామాలయం. ఊరికి పైభాగంలో రహదారికి మధ్యలో నిర్మించబడి ఉంటుంది. పైన కనిపించేటువంటి పొగాకు బ్యానీలు. ఓకే ఫ్రెండ్స్, మా ఊరు మీకు నచ్చిందా? నచ్చితే ఒక లైక్ కొట్టండి. నా వీడియో మీకు నచ్చినట్లయితే షేర్ చేయండి. కామెంట్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ, బాయ్.